చిరంజీవిపై అప్పుడే వైసీపీ సోషల్ మీడియాలో అటాక్ మొదలైంది. ఇటీవల వైసీపీ నేతలు పదే పదే చిత్ర పరిశ్రమను టార్గెట్ చేస్తున్న నేపథ్యంలో వాల్తేరు వీరయ్య మూవీ 200 రోజులు పూర్తి చేసుకున్న సందర్భంగా మాట్లాడిన చిరంజీవి స్పందించారు. ప్రత్యేక హోదా, రోడ్ల నిర్మాణం, ఉపాధి కల్పన వంటి అంశాలపై దృష్టి పెట్టకుండా పిచ్చుకలపై బ్రహ్మాస్త్రం అన్నట్లు చిత్ర పరిశ్రమపై పడడం ఏంటని ఆయన ప్రశ్నించారు. ప్రత్యేక హోదా, రోడ్ల నిర్మాణంపై చిరంజీవి నోట ప్రశ్నలు రావడంతో వైసీపీకి చిర్రెత్తుకొచ్చేలా చేసింది. దాంతో వైసీపీ నుంచి చిరంజీవిపై దాడి మొదలైంది. నిన్నటి వరకు చిరంజీవి మంచివాడు, పవన్ కళ్యాణ్ చెడ్డవాడు అంటూ మాట్లాడిన వైసీపీ నేతలు, వైసీపీ నెటిజన్లు చిరంజీవి తాజా వ్యాఖ్యలతో షాక్ అయ్యారు. దాంతో చిరంజీవిని దూషిస్తూ పెద్ద ఎత్తున సోషల్ మీడియాలో పోస్టులు పెడుతూ ఉన్నారు. కరెక్ట్గా సినిమా రిలీజ్ ముందే వైసీపీ ఫ్యాన్స్తో పెట్టుకున్నారు. ఇక తడాకా చూపిస్తామంటూ చిరంజీవికి వార్నింగ్లు ఇస్తున్నారు. అవును, మీరు పిచ్చుకలే, ముందు ఆ విషయాన్ని మీ తమ్ముడికి చెప్పండి అంటూ చిరంజీవిని దూషిస్తున్నారు. చిరంజీవి రామోజీరావు దారిలో వెళ్తున్నారంటూ విమర్శలు చేస్తున్నారు. వీడో తేనె పూసిన కత్తి అంటూ చిరంజీవిని దూషిస్తున్నారు. ఇంతగా గెలిగావు కదా, ఇక నీ సినిమాలు ఎలా హిట్ అవుతాయో మేము చూస్తామంటూ వైసీపీ నెటిజన్లు సవాల్ చేస్తున్నారు. హీరోయిన్లతో చిరంజీవికి అక్రమ సంబంధాలు అంటూ ఆ కోణంలోనూ చిరు వ్యక్తిత్వంపై సోషల్ మీడియాలో వైసీపీ నెటిజన్లు దాడి చేస్తున్నారు. సినిమా వాళ్ళంతా చెడ్డ డాష్ గాళ్ళు అంటూ మాట్లాడుతున్నారు. కేంద్ర మంత్రి పదవికి గతంలో రాజీనామా చేయని నీవా ప్రత్యేక హోదా గురించి మాట్లాడేది అంటూ నోటికొచ్చినట్లు చిరంజీవిని దూషిస్తున్నారు. చిరంజీవి దండం పెట్టినా ఆ రోజు జగన్మోహన్ రెడ్డి ఎందుకు ప్రతి నమస్కారం చేయలేదో ఈరోజు అర్థమైందంటూ కామెంట్లు చేస్తున్నారు. ఎవడు ఎలాంటి దండం పెడుతున్నారో జగన్కు బాగా తెలుసని, అందుకే చిరంజీవికి ఆ రోజు ప్రతి నమస్కారం చేయలేదంటూ పోస్టులు పెడుతున్నారు. సినిమా టికెట్ల ధరలు పెంచండి అంటూ జగన్ దగ్గర వంగినప్పుడు ఏమైంది, ఇప్పుడు వాగుతున్నావు అంటూ చిరంజీవిపై దాడి చేస్తున్నారు. పిచ్చుకలు పిచ్చుకల్లా ఉండండి అంటూ మెగా కుటుంబానికి వైసీపీ నెటిజన్లు వార్నింగ్లు ఇస్తున్నారు. అటు జనసేన, చిరంజీవి అభిమానుల నుంచి కూడా వైసీపీ నెటిజన్లపై కౌంటర్ అటాక్ మొదలైంది. ప్రయత్నం చేసే ప్రతి ఒక్కరు తలంచు